রে। কাচরর কাচর, হ্যাঁ। কপাসতর কপাসত, কুরিয়ার ঘরর কুরিয়া। শীত আইছে মান থাকি তোর গোসল নাই, তে ঠান্ডা লাগবো না নি তো? অত ফেরত মন্তাজ আলী নাই। শরীর জিয়াটো অইলেও, আগুন তাবাইলেও আমরা গোসল করি। ফেরতর ফেরত কোন গার মাঝে গন্ধ করে। এ, গন্ধ করে নি? তে আমারে ছাড়ি দে, আমারে ছাড়ি দে, আমারে ছাড়ি দে। ই না, তোমারে নাওয়াইবো গরম পানি। না রে, না রে, আমারে গোসল করাইও না, আমারে মারিলিবায় রে, ঠান্ডায় মারিলিবায়। গোসল আমি করতাম না। ই শীতো পানি ছইতা নায়, মনাই মিয়া। ছি, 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 ছি। যেতা বেটাইন্তরে আমি ঘিন্নাইতাম না নি। আল্লাহ, অতা কাইচ্চর বেটা আমার কপালো পড়ছে। ছি, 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 গন্ধ। এ, এ বান্দি বাসা, এ বান্দি, খাইলতে নি, খাইলতে। ও বেটা, বেড়াছেড়ার মাত মাতিস না, গান্দার ঘরর গান্দা। গান্দার ঘরর গান্দা, নাইলে সারা ডেক ছাড়ি দিমু তোর টুল্লিত। বালা ইল্লাই তোর গরম লাগি যিবো। আশা উঠেছে না। যে টেঙ্গা বুড়া, আস্তে গরম পানি তোমার শরীলো ছাড়লে রে নি, উনাই যাইবা। না, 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 ও আল্লাহ রে, ও আল্লাহ রে। এতিম অসহায় অবলা মনাই মিয়ারে নির্যাতন করিয়া মারিও না রে। ওগু নির্যাতন নি? আদিলকে এক ঠান্ডা আইছে তানোর। গোসল করে না, এক মাস অই গেছে। এ রে বাসা, বাসা, আমারে গোসল বালা টিকে করাই দিবে, কইছে ছাড়িয়া দিলে। গোসল করিলাও না, যে গন্ধ করে তোমার শরীলো। আমার শরীলো গন্ধ করে, তোমরা আমার লগ ছাড়ি দেও, আমার লগ ছাড়ি দেও, আমার খানি আমারে দিলাইও বারে, আমার বিছনা বাঁচতে দিলাইও বারে, আমি ঘরো আবাইতাম না, তার বাদেও আরি তোমরা আমারে গোসল করাইও না, তোমরা আল্লাহর বাঁচাইয়া। কিতা অইছে? তোর কিতা অইছে? তোর কিতা অইছে? আমি আর তোমার গন্ধে। তে তো ছাড়িতে, ছাড়িতে। তাইলে আমি চিন্তা করি পাই না, আপনি তোমার হাতে ঘুমাইছিলা। এই, এই, জাপটা মারি দে। দেখিস বেটা, যাইবো কি? যাইবো কি? ও ভাই যা, ও ভাই যা। আমি বুঝি লাইছি, আজকে গোসল না করলে আমার উপায় নাই। আমি গোসল করবো, আমারে থুড়া সুযোগ দেও। কিতার সুযোগ? হ্যাঁ? আমারে থুড়া আগুন তাবাইবার দেও। ইকান বারা যাইবো। হ্যাঁ? আগুন যদি তাবাস, তে আয় তাবাইয়া। হেরান গিরে আয় তাবা। পেট ভরি তাবা, তইলে যাইতে পারতে না, গোসল করা লাগবে। তাবাইমু, তাবাইমু। আস্তে তলে যা। আমার তলে দি দাও। দূর বেটা, তলে দি, দিলাম। তলে দি দাও। দিলাম, দিলাম। ও। যা। ইবে, ইবে, ইবে কিতা করো? ইবে কিতা? উবা, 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 উবা। আমি একটা চক্কর দিলাই, আরে, এই জায়গা তো। ইয়াল্লা, ইয়াল্লা। জায়গা। ইলা হারামর এখান মারছো না রে। আল্লাহ। আস্তে করে নয় ও। হ্যাঁ। এ, আব্বা, আব্বা, লুঙ্গি দে, লুঙ্গি দে, লুঙ্গি দে। দূর। আল্লাহর ঘরের আল্লাহ, দূর, আল্লাহর আল্লাহ, বেঈমানের ঘরের বেঈমান, বাড়ি। বেঈমানের বাচ্চা, আল্লাহর আল্লাহ। হ্যাঁ। জানি বাতি। বাবা, পানি গরম বাবার লাগি যা কররার। আল্লাহ রে। বাস। আমারে ছাড়িয়া দিলা। ওই দেখো, বেটায় লাগাইছে। হে বেটায় লাগাইছে কিতা? পাওর মাঝে লাগাইছে কিতা? ওই দেখো। ইখান মুজা। ইখান মুজা নি, কিস লাগাইছো? ইখান made in Japan নি? Made in Japan. বাবা, পানি গরম অইছে নি বা? আজকে আমারে তুমরা মরণর গোসল করাইলিবায় রে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা রে। গন্ধ কিতা রে আফজল, তুই ভাত মারিছত নি? তোর পরে দিন তোর জামাই ভাত মারছত। যা মাবুদ। ইয়াল্লা, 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 তার ফাদো তো গন্ধ রে শুনা, হি? গোসল করেন না, আর গন্ধ, আর গামর গন্ধ গো, মাথা ঘুরের আমার। ও মাই গো মাই। কিতা বেটা, ইতা কিতার গন্ধ এত চিল্লায়? আল্লাহ, ও আইছে হাওয়ার গন্ধ রে, দিরা, দিরা। মাইন্দা, মাইন্দা বে, ইয়াল্লা, ও গো, গো, হরো, হরো, নাকো ধরো, নাকো ধরো। কিতা? ফেরত রে। ইয়াল্লা, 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 কিতা বে? দিরা, দিরা, দিরা। দিরা, দিরা। ও কিতা? তোর ফেরত যাইবো, কি যাইবো? যা, যা, যা। আল্লাহ গো। এরে, উনরাইনি, আজকে গোসল করা লাগবে। ও, রে, বাতাস ছাড়িয়া বাকি গেছে রে। আল্লাহ রে, আল্লাহ রে। ও, মনাই ভাই, এই, এই, কিতা অইছে বা, কিতা অইছে? আরে ভাই, আর কিতা অইছে রে ভাই? শীতে মারছে রে ভাই। কত সময় বাদে এলাম, শুনিলা অনে? মনাই ভাই, তুমি তারা শরীরে গন্ধ, শীত আইছে, তাকি না হয়, এর মাঝে ভাত দিয়া বায়ু মারিয়া গেছে, আল্লাহর হুয়াই। ওবা, বায়ু কিতা বায়ু? আরে বাবা, পেটর গ্যাস ছাড়িয়া গেছে গি, আস্তা দুনিয়াই ভরাইয়া, ইয়া মালিক, ইয়া মালিক, ও তো সুবা এক দামান। আমার শরীর নাই, ওই দেখো, আস্তা শরীর কিসমিসর লাখান অই থাকছে। তারপরে মন্তা ধরলে সপ্তার মাঝে তিন চারিবার গোসল করইন, গোসল করইন, বুঝছইন নি? গরম পানি দিও করইন, ঠান্ডা পানি দিও রে, আল্লাহর বারে গরম পানি দিও না, বাইল না রে। এর লাগে তো রে বাবা। আখতা ওই বাতারে কিতা একটা গন্ধ লই আইছে নাকের মাঝে, বুঝছো নি? এ বেটারে গোসল করাইতে পারো না? পারি না। হেরান আমি তিত্ত। আর তোমার অত জাবরা জুবরা লাগাইল কিতা? আরে বাবা, ঠান্ডা তো হকলরউ লাগে। এর লাগি কিতা নাইতাম না নি, গোসল করতাম না নি? বাবা বেটি ভাই, আন্ডা নাই বাবা, ভাইও নাই বাজি, তাইলে কিতা অইছে? প্রত্যেক দিন নাই। ও আখতা বিতাইছা, 2 দিন না নাইলে, 3 দিনর মাঝে বাবায় নাইলাই। ওই যে ফেরত দেনু। ইয়া মাবুদ, শীত আইছে থাকি রে ভাই, নাওয়া দেওয়া কুনটাও নাই। গন্ধ করিল গিয়া, গন্ধ করে। বুঝছি বা আফজল মিয়া, বুঝছি। এই সুমনা, তোর জামাই গলা ফেরত নিবে, হ্যাঁ? আল্লাহ ভাই, আর কইও না, বুঝছো নি? এই বেটার গেছে বিয়া বইয়া আমি আরো যন্ত্রণার মাঝে আছি। আমি কি প্রেমের মন্ত্রণা দিছিলাম গো তোরে, শুনলে না? 7 দিন না 8 দিন প্রেম করছিলে আমার লগে, মোটামুটি প্রেম করছিলে। হ্যাঁ, মেলাত তো নি গো সুমনা, 20টা টেকা দি এক গেছা চেইন আনছিলাম, চেইন নিলে, কিন্তু তোর মনটা দিলে না আমারে। দূর ভাই, ইতা কিতা কও তুমি, হি? নিজের জ্বালায় জান বাঁচের না, ইবাইদি তোমার প্রেমের কাহিনী। ও বেটা ভাতিজা ডেঙ্গা বাছুর, কর একটু আন্তাজ, পিছেদি দেখ চাইয়া তোর চাচা মন্তাজ ইনো খাড়া, কিতা মাতরে, বানে বড়া মতই। এ বাবা, কারে কিতা কইরায়? তার প্রেম উতরাইয়া উঠছে শীতর সময়। কে রে বেতই করে বেতই কুনা নয়? চিনস নে খাইলতে নি? তুলা বাড়ি না ফুকরিত না ছাড়ি দিমু। এই আফজলি, লম্বা লম্বা মাতিস না। অন্যরকম কাক্কু বেটা। আইজ দিন আমার টাইম তোমার ফুরি গুতারে বিয়া দিতে। কত শান্তিতে আমি রাখলাম নে। এই দামান রে, পিছে পিছে দৌড়াইরা কিতার লাগি, শীতের লাগি। ওই তো, টনটনা হাড্ডি, বুঝছো? আইজ আমি তরতাজা মানুষ। শীত আওয়ার পর তো নি, একদিন আমি গোসল না কইরা বারাইছি না, জানো? মুখ মুড়া মারিস না গো, মুখ মুড়া মারিস না। এখন তো দৌড়ে খালি আমার পিছে পিছে গোসল করাইতে পারে, হয়তো মতই না। দেখ, তাও মানো না। বানে বড়া মতই, নয় বিরিঙ্গর আর ডঙ্গর মাত বাদ দি। আমার ফুরি বিয়া দিছি আমার মন মতো, আমার দামান চাইয়া আমার সয়েজ মতো দিছি, বালা তোমার টান দিলাইতাম কেনে? কানে কিতা মাতরা তাওয়াইয়া লাগাইতাম নি নানি বাড়ি। ওবা কাক্কু বেটা, তুমি পছন্দ করি তোমার ফুরিরে বিয়া দিছো করি, ঘর জামাইয়া থাকে, বুঝছো নি? গোসল করে না, টাটা ফালাইছো তুমি। এরে হুনো, গোসল না করলে আমার জামাই কররা না, ঘর জামাই থাকলে আমার জামাই থাকরা, ইনো তুমি মাতরায় কিতার লাগি? আমি মাতরা কে কইরা নি? আস্তা গাঁও জুড়ি আটের আর দুর্গন্ধ ছড়ার। বাবারে, তোমার প্রেম বাড়ি গেছে, ওই, ওই, বাড়ি গেছে। দূর হ, বাইতে কিতা মাতো তুমি? তাই মিল্লা আর তিন বেঙ্গা লাগাই। এ বেঙ্গা লাগাই, ওই যে গেছে যে, বারইয়া যে গেছে, তিন বেঙ্গা লাগাইবো, গাঁওর মাঝে গন্ধ ছড়ার, বকরির ঘরো হামাইলে কে বালা ঘ্রাণ করে, তার লগে যে গন্ধ করে, বেজাংরা গন্ধ। আফজল হো। এ আফজল। এ আফজল। ইয়া আল্লাহ বাবা, কিতা বা? কিনো কিতা? কিতা আবার? সকাল থাকি তোমার দামান্দর পিছে পিছে ঘুরলাম। আগা কথা বন্ধ করি, এখন মুতা পাতলাম না। লাঠি তো ইয়াচ্ছি করে তুমি বারো উঠি গেছো নি। ও ভাই, এত বাড়ি যা মুতা। বাড়ি যা। যা বাবু। ও ভাই, এত। সকাল থাকি তোমার দামান্দর করে করে। ইয়া, মারতেছে, আবার মারতেছে। এই রে শীত। এই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, চাচাজি দেখি কিতা করা, ভালা আছইন নি? ও, দামান নি বেটা। ও। দামান নি বেটা। ইয়াল্লা, ইয়াল্লা, আগুন তো, আগুন তো, আগুন তো তাকুয়া। থামা বেটা, থামা, থামা। থামা রে, ফুত, দক্কা, দক্কা, দক্কা। ইখানো কিতা করইন গাটো আপনে? আর কইস না রে বাবা। ও, আমি আগুন দেখিয়া আইলাম, কিতা করইন? ও, তোর চাচিয়ে কইছলা গোসল করতা। এই। ও, গোসল কররাম রে। গোসল কররা? দেখুন, আগুন তাপাইরা। ও তো কিওর গোসল করতা? আগুন তাপাইয়া তেল মাখিয়া যাইমু কি? চাচাজি, আপনেও তো দেখরাম ঠকাঠকি চিনিলছইন। আমিও রে বাবা, বুঝছো নি? গোসল করছি না, শীত আইছে মান থাকি। আমার মনো লর কি জানো, গোসল করলে আমি মরি যাইমু, ডাইরেক্ট কবরো যাইমু কি? আমার যে শীত লাগে। হায় রে বাবা রে বাবা, কত দিন অইছে রইদর চোখ দেখছি না। হায় রে শীত। চাচাজি, ঠিক কথা কইছইন। হায়। বাক্কা দিন অই গেছে, বুঝছো নি? বালা টিকে রইদও উঠের না। গিয়া রইদও তাপানি যার না। ও চাচাজি, আগুন চেতাউক্কা, আগুন চেতাউক্কা। চেতাইরাম রে ফুত। এক কাম করো। কিতা, কিতা? চাচাজি এখান কথা কই। কউক্কা। হুনবায় নি? ও, হুনমু, হুনমু, কউক্কা। আচ্ছা রে বাবা, আমি আগুন চেতাইয়া দিরাম। অখানতা দেও না নে। চাচাজিরে একটু তা ভিতরে হারাও। ভিতরে হামাইতা, আচ্ছা, হামাইরা, হামাইরা, ও চেতাউক্কা, ও চেতাউক্কা, ও চেতাউক্কা। হায় রে বাবা। আগুন চেতাউক্কা। ধরো, ধরো। ধরা আছে, ধরা আছে। চেতাউক্কা, চেতাউক্কা। ফু দেউক্কা, ফু দেউক্কা। চেতাউক্কা, ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। একবারে ঠাইয়া ইম অই গেছে সারা শরীর। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও ধরছে, ধরছে, ধরছে। ধরছে, সারাদি ধরছে। ইয়া আল্লাহ, ইয়া আল্লাহ। চেতাউক্কা, সারাদি, চেতাউক্কা, চেতাউক্কা। হামাউক্কা, হামাউক্কা, অখানো ভিতরে হামাউক্কা। ও আব্বা! কে রে বো, কে? ও বেটা, হে? দামান। হে? আমার ফুয়ায় ডাকরে। কই আমি নাই ন। আপনে নাই ন কইতাম নি? ইয়া আল্লাহ, ইয়া আল্লাহ, আচ্ছা, আচ্ছা, আচ্ছা। বাবা। হে? ইনো তো আমার আব্বা থাকার কথা। তুমি কিতা দুলাভাই দেখি ন? ওরে ভাই রে, আর মাতিস না, তোর বাপ কই? তোর বাপরে দেখছি উঠছে না, চাচাজি রে। আমি ন আগুন তাপাইয়ার, বুঝছস নি? আমার হউর বাড়ি না নি? আমার হউরে, আমার হালায়, আমার বউয়ে দৌড়াইরা আমার। দৌড়াইতা কেনে বা? টেকা পয়সা কিতা আগর লাখান চুরি করো না কিতা? না রে ভাই রে ভাই রে, ইতা খাইছলত বাদ দিলাইছি, যে সরব পাইছলাম আগর বার, বুঝছস নি? তারা দৌড়াইরা উঠিয়া কইরা নি আমার হউরে, আমার বউয়ে, আমার হালায় আমারে গোসল করাইতা। ই শীতর মাঝে আমি গোসল করি, তাইলে তো আর মনাইমা বাঁচতা না, হায়াত থাকতে কয়বরো যাইবা কি, বুঝছস নি? অতার লাগি আমি তুমরার অখানো ফুসকুনির ঘাটো আইয়া, বুঝছস নি? আমি আগলো ছাগলো আগুন তাপাইরা। তুমি গোসল করছো না? না রে ভাই রে। কতদিন বা? শীত আইছে মান থাকি। ইয়ার লাগি তো আমি কই গন্ধ করে কিতা? না রে বা, ইলান গন্ধ উন্ধ না রে বা। খানো একে মাত মাত। তে আর যাই কি? যাওগি রে ভাই। ও বা। হ্যাঁ? তোমার ভিতরে খাওয়াইছে? আমি খাওয়াইছি রে ভাই, আমি খাওয়াইছি। তুমি আমার লগে মাতো, তে খাওয়াইতো। আরে ভাই, আমি খাওয়াইছি। তুমি তো খাওয়ানির কথা। ও বা, খাওয়ানির সুরে তো লাগে আমার বাপর সুর। না রে ভাই, তোমার বাপরে কইবি তাই। ও না, উমা, উমা, পাইতে নাই। বাড়িত যাগি, বাড়িত যাগি। ও বা, হ্যাঁ? আমার আব্বার মাত হুনা যায়। দূর রে বাবা, তোর বাপর মাত কইবি তে। এ মনে অইছে, মনে অয় তোর বাপ ফুসকুনিত ডুবো। ডুবো? ওই, ওই তো তোমার ওই। ডুবো? ও আব্বা, আব্বা, ও বা। হ্যাঁ? তোমার ভিতরে দিকে কে খাওয়ায়। দেখি রে বা। দূর রে ভাই, কেন কেউ না? দেখি। অনো দিকে আমার আব্বা। দেখলায় নি হালত? এক কম্বলর ভিতরে দুইজন হামাইয়া বইতা আছে। ইখান আমার দোষ নি? তোর বাপে উঠে ওরা গোসল করতা না, আমার ভিতরে হামাইয়া বইতা, তো আমি কিতা করতাম? এটা তো ফেরত, ই গন্ধর মাঝে কিলা টিকলা? ও আব্বা, আব্বা! দেখো চাইন ভাই, শুনা, আগুনও লিবাইয়া গেছে গিয়া। যাই হোক, খালি তারা আমারে উঠিয়া কয় না, আমি গোসল করি না। তারা গাঁওত তো একজন মাইনষে গোসল করের না। এখান পাইলাম যাই কি? আল্লাহ রে, আল্লাহ রে, আল্লাহ রে। ইয়া মালিক, যে ঠাইয়া পানি। আমি হইয়াছি পাগল হারা, আমি হইয়াছি মাতুয়ারা, ঠান্ডার মাঝে কুন্তা। কিতা বাবা? ইনো উবা কে? উবাই নাই, বনো, খানাই করে, খানাই করে। খানাই, খানাই, খাইয়া খানাই। ওই যে খাই লইছি, ওই যে, ওই যে, বালা লাগে। সাবুত করে দিব বালা লাগে, ওরে চা দিলে নিবে। দিলাইছি, নেও। কেমন, আমার লাগি আনছো তুই? ও, আনছি। দেখো বোন, তো ঠান্ডা লাগে। ও, চার মাঝে মিঠা দিছত না নিবি। হেজার করে হেজার, এর লাগি ডায়াবেটিস কমের না। ডাক্তারে বারবার কইছে, সুগার কম খাইও, সুগার কম খাইও। না, শরবত দিলাইছইন, তারপরে অর না তাই। এ কপাতর বাচ্চা, বৈতলের ঘরর বৈতল, আমি সুগার খাইলাম কুনদিন রে? আমার বাপর বংশর মাঝে কুনু গিয়া সুগার খাইছি নি? তা কিতা মাতরে তুই? হায় রে বাবা, ও চিনির নাম সুগার, বুঝছো নি? ডাক্তারে তুমারে কতবার কইছে তুমি চিনি খাইতায় না, তাও তুমি বেশি চিনি খাও। ও মাই, অত পাকনামি মাত না। ও তুমার সুগাররে গিয়া কও এক জরা চিনি দিতো, যাও, যাও। সুগার আর বেটারে, বুঝছো নি? আর বাড়িত যদি আয় জাগা দিবা না, কইও তার বাড়িত যাইতো গি। যত মায়া করি রাখি, অত বেটা আয়া বিরায় কইও যাইতো গি। না, না, দয় না, গোসল করে না, বেটারে কইও যাইতো গি। আল্লাহ, আল্লাহ, কুওয়াতা ইল্লা বিল্লাহ, ইল্লা আল্লাহ, আল্লাহ, কি কইবে? কমল, কমলে আটে কিতাবে? কমল। এই, এই, বেটা, এই, এই, আল্লাহ, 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 কি বেগ ধরছে, এই। আল্লাহ রে, দামান তুমার, ও ভাই, ও ভাই, কই গেছলা, আল্লাহ রে, কই গেছলা? ইয়াল্লা, কই গেছলা? এ? কই গেছলা? কিতা বা? কিতা অইছে? হ্যাঁ? এরে, বাগিয়া তুমি কই গেছলা, হি? অখন পেটো ভুক লাগছে দেখিয়া বাড়িত আইছো না, ইনি ঘরো হামাইবার দিতাম নায়। আইয়া, তুমার ই গরম পানি অলা এক ডেগর তেলে নি, কম্বলে আগুন ধরে নি, তুমারে নামানি অইবো। হ্যাঁ। বাবা রে, যত করো তামশা, ছাড়বো না গামছা, গোসল করতেই হবে তোমাকে। এরপরে বাবায় ঘরো জাগা দিমু, বকরির ঘরো হামাইলে আরাম পাওয়া যায়, গেরান করে বালা অইলে তুমার লগে যে গেরান রে, বুঝছো নি? কুত্তা বিলাই কান্দাত থাকলে দৌড়িবো ভাতারি। খালি আপনারা উল্টা পাল্টা সবে মাতইন। হে? আমি নিজে একটা বার দেখরাম না, আমার নাকো আমার শরীর থাকি গন্ধ যাইতে। খালি আপনারার নাকো আনখা আদি গেলা গন্ধ যায়, কিতা কিতা লাগাইছইন? হে? আপনারা অউ যে আনি ফাগলামি করিয়া যে আমারে কইরা গোসল করাইতা। যদি গোসল করার বাদে যদি আনি আমি দুনিয়াত উঠিয়া যদি আর ময়াল দেই না, আমার যদি শিক উঠিয়া যদি মরি যাই, তো কিতা করবা? কম বয়সে না আপনার ফুড়ি বিধবা অইয়া লাড়ি অইযিবো। তুমার নাক থাকলে না নাকো গন্ধ যাইতো। হ্যাঁ, কাছরর নাকো কুনু কিছুর গন্ধ যায়নি। কাছরর কাছর কি নাই নি? এ বাছা, যে তুই কথা কইছস না নি, আইজকু নিয়ত করি আইছলাম ঘরো, কইছলাম গোসল করিলিমু, যেহেতু অত কষ্ট করায় তুমরা আমারে গোসল করাইতা করি। আর গোসল করতাম না। কিতা বাবা? আর গোসল করতাম না, আপনার ফুয়ার মাতে। নিয়ত করি আইছলায় নি গোসল করতে? জি। তুমার আল্লাহর দুয়াই রে পুত। বাবায় তুমার যেতা লাগে অতা দিমু। বাবারে যুদি কও উঠিয়া, "বাবা, অতা খাইতাম, অতা খাইতাম", বাবায় নাইখান থাকি আইনা তুমারে দিমু, তার বাদে গোসলখান আল্লাহ। গোসলখান করিয়া বাবারে বাঁচাও। গোসল করলে তো তুমি খুশি। ও বেটা, পরিষ্কার পরিচ্ছন্নতা ইমানর অঙ্গ। ঠিক আছে। পরিষ্কার আমি গোসল না করলে কিতা অইছে? আমার মন পরিষ্কার আছে। আমার মন পরিষ্কার আছে। আগে তো অইলে মনো। তুমি উপর পরিষ্কার করলায়, ভিতরে তুমার কাদা, তাইলে তো অইতো না। একটা বনুলা অকলে যে কয় নানি, নমাজ না পড়লে কিতা অইবো, ইমান ঠিক আছে। রোজা না রাখলে কিতা অইবো, ইমান ঠিক আছে। ও তার লগর শয়তান তুমি অইগেলায় নি, দামান টক্কি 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 আগে মারিছি বাবা, তুমি আমার যেতা দামান। কররা, আপনার বাড়িত আমারে জাগা দিছইন করিয়া, আপনেও অতা কর। এরে, আব্বায় তুমারে অত করি বুঝাইরা, গোসলখানতা করিলাও না। ওই, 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 ওই। অত মাথায় গিয়া, ঠিক না, ও তোরে গোসল করাই দিমু। ও বালতি, মগ, ওতা লইয়া, দামানরে গোসল করাইতা। আই, আই, গোসলখান করিলা, গোসল করলে শরীলখান যে পাতলা অয়, যে আরাম লাগবে, শান্তিতে ঘুমাইতে পারবা। আমার এখান কথা হুনবা নি আপনারা? আইজকে আমি গোসল আর করতা পারতাম না। কেনে? বেইল পড়ি গেছে। অখন যদি গোসল করি, তাইলে শরীল খারাপ করিলিবো। অতএব আপনারা খুশি থাকউক্কা, কালকে সকালে সুরুজ ঘাটো উঠার আগে আমি গোসল করিলিমু। ঘাটো উঠবো? দূর বেটা, সুরুজ ঘাটো উঠবো। আয় রে বাবা রে, আমি কইছি কুনখান? আগে তো অইলে আসমানো সুরুজ উঠে, ঘাটো তো দেখা যায় না নি, অউ কথা কইছি। ও আচ্ছা, বুঝছি, বুঝছি। আরে, আশা করবে তো। ও, কালকু, কালকু। তুমি ডেইলি কুনলাখান তারিখ করো নায় নি? আইজকুর তারিখ মিছা তারিখ না, আইজকু হাছা তারিখ, বুঝছো? আমি কালকু কথা দিলাম, কালি গোসল করমু। যা ঘরো যা। অখন আমারে কিন্তু এনে খানি দানি সবতা দেও। যা ঘরো যা। যাও। ও, কাইল পর্যন্ত সহ্য করতাম কিলা, গন্ধ আর খাইতাম। সহ্য কিচ্ছু না, তে করতাম না রে বউ। না, না, না। না, ও যে এটা গন্ধ করলে আবার। দামান, আচ্ছা, আপনি উঙ্গিয়া যাবো, খেতে গন্ধ করেন নি। না রে, না। না রে, যাও। কেন করি তোমার লগে? যাও, যাও। যাও, বাবা, যাও, যাও, যাও। তুমি জোরাইলি ভাই, দিন জোরাই চলি। বিয়াদবর ঘরর বিয়াদব। যাও। ও, আমার মনে গন্ধটা সহ্য করতে দিলা। যাও। যাও, ইয়াল্লা, ইয়াল্লা, কোন বাপ করছে? আমার সহ্য কিচ্ছু কোন বাপ করছিল, না, এখন রে। ও না, এখন রে, ও বেটা রে, আমার বিছনাত বইছা, এ, আমার বিছনাত বইছা, আমার বিছনাত বইছা। যদি থাকে নসিবে, আপনি আপনি আসিবে, জোর করে মন হরণ করো না, করে চলো না। এ বেটা মতই, হারাবে। কিতা বা? তোর দেখি সুইটার উইটার কুন্তা নাই। তোর কিতা শীত লাগে না নি? শীতে আমারে ডরায়, শরম পাইলে আর কি। ও। ই বডিত শীত লাগইন না। ইয়া, খুকরি মুকরি খাইয়া রে বো, বাবাজি, কয়টা লাগাইছো? ইয়া মালিক। বাবা রে বাবা, তোরে দেখিয়া আমার যে ঠান্ডা লাগে। ও বেটা, কুন দিন ঠান্ডায় তোরে লইয়া যাইবোগি রে বাবা, বুঝবে নে। আরে বাবা রে বাবা, ঠান্ডা মরে কইলে এই তো। ঠান্ডার বাপের বাড়ি না নানার বাড়ি, মতই আছে নি মতইর বাড়ি, বুঝছইন? বুক ফুলাইয়া থাকবা, আটবা, ফিরবা, চলবা, খাইবা, দাইবা, ফুর্তি করবা। ঠান্ডায় কিন্তু ডরাইতাম নায়। বাবা রে বাবা, ঠান্ডা ডরাইরায় না, বুঝবায় নে। ঠান্ডায় যেদিন কবরো লইয়া যাইবো, তো টের পাইবায় রে বাবা। ভাগ্য ভাই, হায় রে ঠান্ডা, হায় রে ঠান্ডা। বাবা রে, ঠান্ডা কইরা নি। আমার জানে কর কিতা জানে। তুমার ইতাম ডান্ডা। আর ডান্ডা খাইয়া বুঝছো নি, পুরা ফান্ড অই যিতা, বুঝছো? ঠান্ডা, ঠান্ডা। দৌড় মিয়া, দৌড় মিয়া। দেখো তো, ও বডি, ঠান্ডা করতে লাগে। উদলা শরীর না, উদলা। এই রে বাবা রে, হায় রে ঠান্ডা। তোর শরীর বেটা ফাত্তর না কিতা রে? ঠান্ডা, ঠান্ডা কইয়া বুঝছো নি? এবার ভিতর ঠান্ডা বানাইছো। যত সময় ঠান্ডা কইবা, ঠান্ডা থাকবো লগে। যেত কইবা শরীর গরম, আর পাইতা না শরম, অই যিবো নরম, অই যিবায় গরম, বুঝছো? ইটা অইলো মতই টেকনিকের খেলা। খেলাও রে বাবা, খেলাও। যেহেতু ঠান্ডায় ধরবো, তো টের পাইবায় নে। অলি মিয়া অলা, তুমার লাখান জোয়ান থাকতে জোয়ানকি দেখাইছলা। দেখাইয়া অলি মিয়া অখন টের পাইরা রে বাবা, ঠান্ডা কুন জিনিস। হায় রে হায়। বাবা রে বাবা, টেকা পয়সা আতো থাকলে ঠান্ডাও লাগে, গরমও লাগে, বুঝছো নি? আমরা গরিব বাবা, কুদাল গিয়া মারা লাগবো জমিনো। টেকা, টেকা, টেকা অইলে খাইতাম, নাইলে উপাস থাকতাম, বুঝছো নি? যাও, ওরে ঠান্ডার বাবা। লগে লইয়া যাও। একটা খুলিয়া বেটা, ঠান্ডা হারাই দিল। দেখরায়, দেখরায়, ঠান্ডা হারাই এখন। হায় রে। যাও, যাও। ও, ওলানটা ঠিক করি দে রে। আল্লাহ, ওলানটা ঠিক করি দে বে। গেল ভাই, মরি গেল না কিতা? হ্যাঁ? কই বে? ওই মোনা। মোনা? কই গেল বেগু? এ মোনা। কিতা অইছে না ওখানে? কই থাকি জবাব দেস বে, কই তুই? দেখো চাইয়া নিচে আমি। উফ, হায় রে শীত। কিতা বে? তুই নিচে ঘুমাও কেনে? হ্যাঁ? তুই বিছনাত নিচে কেনে ঘুমাইলে? কিতা অইছে গো তোর? কিছু বুঝলাম না। তুমি জানো না নিচে কেনে আমি ঘুমাইছি? না গো, শুনো, আমি জানি না কেনে তুই নিচে ঘুমাইছস। কুনুদিন তো আমারে থইয়া তুই নিচে ঘুমাইছস না, এক বিছনাত দুগু ঘুমাইছি, হ্যাঁ? তোমার কান্দাত ঘুমানি আমার পক্ষে সম্ভব না। কেনে গো? আমি কিতা করছি? তুই আমার বউ, আমি তোর জামাই, তুই তো আমার কান্দাত ঘুমাইতে বিছনাত, তুই আমি তো ঘুমাইতাম। কিতা অইছে? কেনে ঘুমাইতে না? সম্ভব না কেনে? কিতা লাগি অইছে কিতা? তোমারে আমি কতবার কই তুমি গোসল করো, গোসল করো, নাইলে শরীলো গন্ধ করবো। এখন এমন গন্ধ করের যে অনো আইয়র গন্ধ। ছি, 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 ওটা লাগি তোমার কান্দাত আমি ঘুমাই না। উন্ডা আনিবে বান্দির মাতি। এই, ডেলডেলা মুখ আর বেলবেলা মাত মাতরে। কই, আমি দেখি আমার নাকো গন্ধ লাগের না, হ্যাঁ? তোমরার আনহা আদি কিলা নাকের লাগি গন্ধ লাগি যায়। আর টপ পারিয়া বিছনাত আয়, ঠান্ডার রাইত, শীতর রাইত, সকাল আয়, সকাল আয়, বিছনাত যাইয়া ঘুমা। মাই গো না, এক শখ কত। হুনো, আগে গোসল করো, পরে তোমার কান্দাত আমি ঘুমাইমু, এর আগে ঘুমাইতাম না। আইও রে, কইতা বেলকা বেলকির মাত মাতিস, আচ্ছা, কালকে গোসল করবো, কালকে গোসল করবো, আয়, ওখানে আয়। না রে, শোনো, আমি ঘুমাই যিরাম, তোমার কান্দাত আমি যাওরা না। আচ্ছা, ঘুমাইতে নি? হয়। তুই বিছনাত যাইতে না? না। ইয়া আল্লাহ, সুমনা, যে বড় এক কেলা গো, খালি জামাই দিব, খালি জামাই দিব। না রে গো, খালি ডরতে খাও আমারে। ডর না, ডর, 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 কেলা। কেলা, শুয়ে আয়, শুয়ে আয়, অনো ঘুমা, অনো ঘুমা, অনো ঘুমা। আমি হকলতা বুঝি, বুঝছো নি? বাই দিয়া না লাগি তুমি আমার ডর দেখাইরায়। তুই ঘুমাইতে নি অনো? কিতা করতে? অনো। অনো ঘুমাইতে নি তবু? ওখান ধরো। কিতা করতে ইখান দি? কিতা করতে নি? দেখো তার কিতা করতে। না, না, না। আল্লাহ, কিতা অইছে? তুমি এক সাইডে, আমি এক সাইডে, তোমার কান্দাত আমি না। ঠিক আছে, তোমার কম্বল গন্ধ করে, ছি, ছি, ছি। কই গন্ধ বে, কই গন্ধ করে ইখান? আমার চাদর হন। শুধু মা। তে নিচে ঘুমাই গেলা না, নি আলাদা যখন বাগাবাগি করিয়া ঘুমাইতে যাইনি। অত মাত মাতিও না। নিচে ঘুমাইবার দিছো না। ঘুমা, ঘুমা। ইয়া ঘুমা, মর, মর। আই, আরাম লাগবো নে। কিতা অইছে, কিতা অইছে? ই কেন ইতা করো না তুমি? না, গো, শুনা, ইলা গন্ধ উন্ধ না। আচ্ছা, ঘুমা, ঘুমা। তোমার জানি শীতর মাঝে একটু ঘুরতাম কিলা? ভালা লাগে, ঠান্ডা লাগে। না, দেখানো আল্লাহ রে উল্লাহ। যাই হোক, সকালে গরম পানি দিতে আইমু। এ বাবা, বাবা, এ বাবা, বাবা, এ বাবা, তোমার তল ভিজা ভিজা কেনে বা? মুতিছো মনে হয়। তোমার তল ভিজা কেনে বা? মুতিছো মনে হয়। খামিতেছে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। মুতিছো। ইয়া মালিক, কিতা করলাম রে? এখন আমি অজু করমু কিলা? ইন্না লিল্লাহ, আস্তা, আস্তা তল বারিশ অই গেছে। ও বুড়া বয়সো কিতা করলা? ইয়া আল্লাহ, ওখান করা, ওখান করা রে। দেখো বাবা ফোন। ওরা। কিতা রে না, আমি মুততাম না, মুতিছো বুড়া বয়সো টাং। কে গাং মুতছো? ওই যে আন্দার হইতে তুমি মুতো, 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 মুতিয়া উঠো। পয়লা বেলা মুতি দিবা। ওখান সকালে সময় নাই বাই কিলা তুমি। আমি নিজেও চিন্তা করি পাইলাম না, না রে। বনে জঙ্গলে তো গেলাম না, শয়তানে যে মুতাইতো কি কাম করলাম। জীবনর পয়লা এক অ্যাক্সিডেন্ট ঘটি গেছে। জিন্দেগিত তো ইতা করলাম না। 5 বছর বয়স থাকি, 5 বছর বয়স থাকি বিছনাত মুতা বাদ দিছলাম, এখন পর্যন্ত বুড়ো অই গেছি, বিছনাত মুতছি না, অইলে আইজ কি কাম করলাম? ও চেকুরা ফুয়া, আমার গেছ থাকি লাগের তো মুতর পানি খারইল ভাঙ্গিয়া ওবায় আইছে, তোর তল থাকি আইছে, তুই মুতিছস। না বাবা, খারইল কিতা? তুই মুতছস তাই সারা না, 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 না। ইয়া মালিক, ও বেইমান। বেইমানর বেইমান, আমিও তো কই। আমার বাবার বংশ কুনুদিন আমি বিছনাত শুইছি না। এই রে, এই রে, তুই মুতিয়া, তুই মুতিয়া, আল্লাহ, আল্লাহ, দূর। আরে শীত, আরে শীত, ইতা শীতে মানুষ নিবগি রে। হায়াত থাকতে মানুষ মরি যিবা। কেউ দুঃখ বুঝে না রে মনাই মিয়ার। ই শীতর মাঝে মানষে কিলান উঠিয়া কয় গোসল করতাম। আজকে রইদও উঠরা না। রইদে মনে হয় গুসা করিলাইছইন। তাইন আর ফোকাস দিরা না। দুনিয়াত আইরা না, হায় রে হায়, হায় রে হায়। বুঝা যার সারা শরীল বেহবদ করিয়া লইয়া যার। আল্লাহ, আজকে আর উঠতা না। তাইন কই গেলা? অনো বনো আছলা। ও আল্লাহ, রইদটা পাইবার লাগি কই গেছইন? এ রে, হুনরায়নি? এ খালি। ওই যে, আমি আর পারছি না খবর। এ রে। এক বিড়ি। এ রে, হুনরায়নি? ভাত খাইতায় না নি? কি? ভাত। আল্লাহ গো, দোন, আমারে আর ভাত খাওয়াইস না গো। ওলান ঠান্ডা লাগের গিয়া, এই শীতর মাঝে ভাত খাইমু কিলা? উঠো না। আল্লাহ। ইয়াল্লা, উঠো না কেনে? ও, উনতে কি কমেন্ট করি? খাওয়াও লাগবো দিবে। হ্যাঁ? উঠো, উঠো। ও আফজল। হ্যাঁ? ও আফজল। কিতা? ও ভাই, আরে ভাই রে। আরে ভাই রে, ভাই রে। গন্ধ আর উনতে কি? কই সুমনা কই? ও ভাইয়া। ও ভাইয়া। ও ভাইয়া। ও ভাইয়া। এরে, আমার এক আতর মুজা দেখি সকাল থাকি পাই না। আমার মুজা কই? আমি কিতা কইতাম? তুমি জানো। ধরো, ভাত খাইলাও। ভাত খাইতাম নি? আত ধইলাও। না, ই কিতা কস? পানি দি আত ধইতাম? ও। যেমনে মারমু লাত, বুঝছো, তুই লাত মারতা পারা না, খালি বার করতা পারতাম না করি। আত ধোয়া লাগতো না, বাদে। বাদে। ছি, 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 ছি। আত না ধইয়া ভাত খাইলি রে। অনে, হুনলো? আমি পারতাম না, তুমি খাও। আমি কইলাম না, আমি খাইতাম না, ঠান্ডা লাগের কইলো। এরে, বেলকি ধরিও না, বুঝছো নি? আজকে তুমার গোসল করবার তারিখ। আব্বা নানি কুন সময় বাড়ি থাকি বারইয়া যাইরা না, তুমারে গোসল করাইতা করি। তে তাইন যাইন না কেনে বারইয়া? আমি কিতা দামান না কই না আমারে গোসল করাইতা তাইন? আমি তো কইছি এমনে গোসল করমু। তুমি নু বাকাবাকি করো। আমি বাকাবাকি করতাম না, গুদর। ভাত খাওয়া। আমি পারতাম না। তুমার শরীলো যে গন্ধ করে। কিতা মাতে আর কিতা কইবে? এই মানষর জামাইয়াইন্তে মাস কা মাস শীতর দিনে আইলে গোসল করইন না। হিতার বেটিন্তে মুখো তুলি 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 খাওয়াইন। হিতা তো আর কইন না জামাইরে যে তুমার শরীলো গন্ধ করের গিয়া, হি তুমার কান্দা বিরা যার না, তুই ইতা মাতস কেনে গো? ইতা মাতস কেনে গো? এ আফজল, হুনছত নি? হুনছি খবর। কেড়ে দিলাম? হ্যাঁ? আমার বইনে দেখা না তাও কানু কর। গন্ধে বিরা যার না তুমার লগে। আজকে বাবায় না হয় ও যার বাস মারি। এ রে, ও দামান। আসসালামু আলাইকুম। ইয়া, অত সম্মানর দরকার নাই, অত সম্মানর দরকার নাই তুমারে নানি। আজকে আমি ডাইরেক্ট আল্লার কসম, তুমারে জাবড়াইয়া নিয়া একবারে ও কমলি সহ গোসল করাইয়া আনাইমু গার থাকি। আমি কইছি নি আমরা গোসল করতাম না? এ? আমি কইছি নি গোসল করতাম না? তুমি নাইতায় নাই? নাইমু তো। তুমি নাইতায় নাই? নাইমু তো কইছি তো। তে, এই যে কিতা মাতছে, আর আমার ফুরিয়ে কিতা মাতছে? আচ্ছা, ও তুইও হুন, খেয়াল করে রে আনছু। ওই যে উঠিয়া যে তুমরা ভাই বইনে কও, আমার শরীলো গন্ধ করে, আমার শরীলো যদি গন্ধ করতো, আব্বা কি অত হান্দা পিটতে পারোই না মা? দূর আল্লাহ, আল্লাহ। তে করের না নে বেটা, ডো। না বে বা, তার লগে বিলাতি চেন্টের গেরান করে। ও দিলে হায়, তুমারে কাম করমু। তুমার শরীলো সামান্য এরপরে পানি ঢেলে নি, তুমারে চিপিয়া, তুমার শরীল থাকি যে বিলাতি চেন্টের গেরান করে, ওটা চেন্ট লইয়া নি, আমি বেচা আরম্ভ করি। এ বেতলা ফুয়া বন্ধ কর। বাজারো তিন খান নবঢং লাগাইবো বেটা, ওটা মাতুন না, বাবাজি। আহ, বাবায় তুমারে লইয়া যাইমু একবারে নানি, হাই গরম পানি তুমার শরীলো ছাড়িয়া নানি, তুমারে নাওয়াইমু, গোসল করাইমু, এতে চামড়া যদি জ্বলি যায়, কুনু দায় দাবি বাবার নাই। আব্বা, আপনে মুরব্বি মানুষ, আমার বাপ নাই, মা নাই, এতিম অসহায় অবলা। আপনে আমার গার্জেন, আপনে আমার হকলতা। যেহেতু আপনে উঠিয়া কইরা গোসল করতাম, আমি আপনারে ঠগাইতাম না, আজকে ঠিক আমি গোসল করমু। তে এক কাম করো। কিতা? যাও গোসল করিয়া আইও গিয়া, আইয়া ভাত খাইবায়। দূর যা, ইটা কিতা মাতো আর কিতা কও? রিজেক সামনে থইয়া বুঝছস নি, দৌড়াদৌড়ি করা ঠিক না। যেহেতু রিজেক তুমার সামনে আইছে, তুমি নিয়মে খাইলতা। নিয়মে খাইলতা। আব্বা, এই? আপনে যেটা কইবার অইলো। আমি তো নিয়ত করছিলাম বারা যাইতাম, অখন তুমার যে হালত দেখলাম, তুমারে নাওয়াইয়া গোসল করাইয়া এর বাদে যাই। না আব্বা, যতবার বাদ দিয়ে আপনে কিন্তু আমার বউ। আপনারে আমি ইজ্জত দিতাম, আপনারে সম্মান দিতাম। আপনে যাউক্কা গি বারে কই যাইতা, আইয়া দেখবা আমি গোসল উসল করি, এবারে ফক ফক অই। আচ্ছা, কই দিন। হয়। ও কসম। কসম। ও কসম। কতবার কসম লওয়া লাগে দিবা? আয় রে। কেন? বাবা, আমি যাইতাম নি। ও ভাই, আর দরকার আছে? না, আমি যাইতাম না, তুমার যেমন বাঘ বাঘ। আল্লাহ দেখি খাইয়া বাড়ি রাত একটা সিংলা পাইনি রে। লাকড়ি নাই, লাকড়ি নাই, একটা সিংলার ব্যবস্থা করি আয়। আর বাকি যায়। বাঘ তো নাই, আজ বিচার করবো, নাইলে আমার বাড়ি থাকি উঠাইয়া বিদায় করি দিবি। আমার বাড়ি থাকি উঠাইয়া বিদায় করি দিবি। তুমি আছি কইরা। আইয়ো। পানি না, ভাই, না, ভাই। ইয়াল্লা, ইয়াল্লা, আল্লাহ, আল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, বাস, বাস। আস্তা পানি লইতে করতে। তুমি হাছাউ গোসল করবায়। আচ্ছা, এখান কথা কইছে না ভাই। তুমরা ঘরো কিতা আর কুনু জাত তরকারি নাই নি? না। তুমরা কিতা আমারে বাড়ির কামলা ফুয়া পাইছো নি? অউ যে আনি দুই টুকরা আলু দি বাচ্চার টেন্ডা দিলাইলে? কিতা? মাছ কই, গুস কই? মাছ, মাংস যা আছিল নানি, রাইত নু খাইলিলায়। আর রানতাম পারছি না, দারু নাই দেখিয়া। খাইতা নায়? না, খাইতাম না। যা রে, যা, তুই খাইস না। তুই মর, মরকির বলে আমারে জ্বালাইয়া খাইলি। এ বাছা, তুতা করে নি? তুতা করে নি? ভাই, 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 অনো ব। অনো ব, অনো ব। তুতা কার লগে করছস? তুতা কার লগে করছস? তুতা নি বাড়ি ফালাই দিমু, বাপ নাই, ভাই নাই, অখন উষ্টে বাড়ি ফালাই তুই যাইমু, চিনস নি? চিনস নি? এরে আমি হকলতা বুঝি, বুঝছো নি? গোসল করতায় না করি বাহানা দেখাইরায়। কিতা গোসল করতাম না? আমি যদি গোসল করি না, তোর কুনু বাপর ক্ষমতা আছে না গোসল করাই? বাপ তুলবায় না কইয়া দিলাম। যেমনে মারমু লাত, বুঝছস নি? ওরাফর ফুড়ি, কুনু কিচ্ছু নাই, এমলা লইয়া আইছে আলু দুই টুকরা দিয়া। তে খাইতায় না যখন লইয়া তো যাইরাম গি। ওগুলো তুই যা। খাইতায় নি? জি না, আমি খাইতাম না। মুরুগরে খাওয়াই, বড় তো। মুরুগরে খাওয়াই। অ ধরো পানি। আমার লাগি গিয়া ডিম রান। পারতাম নায়, মুরগে ডিম পারছে না। অবায়া, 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 অবায়া। অবায়া, অবায়া, অবায়া। আগলস করি কমলকান্ত ওরা। ও কমলকান্ত ওরা আগলস করি। আমি বুঝলাম তুমি একটা পাট হরা। হরা। না, না। কিতা? কিতা কইছিস? লাগা, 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 দরজা লাগাইয়া যা। দরজা লাগাইয়া যা, দরজা লাগাইয়া যা। হরা, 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 হরা। উড়িয়া মারি ফেলাই। আমি গোসল করতাম না, তোর বাপ ভাই এখানে পাগল অইছে আমার গোসল করাইতে। কেনে গোসল করাইতে আমারে? ইয়া আল্লাহ। জোরে আজান। জোরে আজান রে। জোরে আজান শেষ, আমি আর গোসল করতাম না। জোরে আজান অই গেছে, শেষ। গোসল আর করতাম না। বিসমিল্লাহির রহমান। বেল পড়ি গেছে। আজান অই গেছে। দিন বাদ। এ বাবা, বাবা, ওই দেখুন তো বাবা, কাকতাড়ুয়া। হ্যাঁ? কাকতাড়ুয়া বাবা। কাকতাড়ুয়া, ওই তাকে গিয়ে রাঙ্গাই আছি আমি। দেখুন তো লাগি। ইয়া মালিক। ও বাবা। না বে বাবা। হ্যাঁ? ই বইতে পারলে কেন লাগে? হ্যাঁ? ই কিতা করবে? হ্যাঁ। হ্যাঁ? ইটা দেখিলে আল্লাহ, ও মতই। বাবা, কারেন্টর তারও নাই। কারেন্ট লাগলে ওগুলো নিবে, ই কি কই গেল? ও মতই। ও মতই। ইয়াল্লা, ইয়াল্লা, ই মাই গেছে, ওগুলো, ওগুলো, ওগুলো। ও মতই, এ ভাই, উঠে, উঠে, ও বুঝা, বুঝ মারি দিলে রে। ও বুঝা, বুঝ উঠে, ও বুঝা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বাবা রে, ইয়া মালিক, কার বুয়া গিতা রে? ও মতই। মতই ভাই। হ্যাঁ? ইয়াল্লা, সে তাইছে, সে তাইছে বে, সে তাইছে। ও আল্লাহর গুয়া, ই ইম ঠান্ডার মাঝে কি কি কইছে, বন্ধ করে লইয়া খাবো লাগতায়। ইয়া মালিক। ইয়া মালিক, ও গুলাম, ও গুলাম রে, দেখছত নি, ফরার হুয়া গিতা রে, শিখেই থাকছে। এ বাবা, আতো কথা দাও, আতো কথা দাও। ও মাই গো মাই, দেখছো নি বা? ইয়াল্লা, বইয়া তো নিতাম পারতাম নায় বে। একবারে লাত চালি চোখরে ধরিয়া রাখ। কিতা করতা? ধরিয়া তো ধরিয়া রাখ। মাই গো মাই, চাইয়া উড়ি যার যে দূরে মারছে কো। আত্র উঠে গেছে। ইয়া মাবুদ। ইয়া মালিক, ইয়া মালিক, কার বুয়া রে? ও মাই গো। উবা রাখ, উবা রাখ, উবা রাখ রে, ফরার বুয়া রে, ফরার বুয়া মরি যার রে। আল্লাহ রে, আল্লাহ, ইবায় কুন বেবাটে মারছিলা তুমারে কইছি না, ইয়া মরতা। ইয়া উড়ি গো। আল্লাহ রে, বুঝলে উবা বে, আগুন ধরে না বে। ইয়া মাবুদ। ফুদে উবা। মালিক। তোর জানি। আল্লাহ গো, বরফ। ঠান্ডা উড়িছে রোড একবারে। তোর জানি বাবা। না রে, উঠে টাটা বড়ি কিতা ই মই থাকতে শরীর লাগান খেরো। খেরো ই মুড়ে ধরে, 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 ধরে। ও বাবা, ও বাবা, বাবান, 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 বাবান। তেমনি, তেমনি, তেমনি। ফুদো, ফুদো বা। ফুদো। ইয়া মাবুদ। পাউতেলা গরম অইবো। খালি তেল থাকি উপরে দি উঠবো। লইয়া লইছে রে। লইয়া লইছে গো। লইয়া লইছে, দেখি বাবা, রাইত না, আগ্নি তারাইতা জ্বলি যিবো। ও, তো খালি আগুন দিলাম না, না, পাউর উপরে। ও, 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 ওগুলো না সিরকেট খাবা। ওগুলো সিরকেট না খাবা। দূর গুলাম বাচ্চা। ইয়াল্লা। কিতা বা? ইয়াল্লা, হ্যাঁ? কে তাই দিনি? ইয়াল্লা, আইছে রে, আইছে। এই, ও, আল্লাহ, পিটি দাও, পিটি দাও। পিটি দাও। হ্যালো। ইয়াল্লা, আন্ডে বা। হ্যাঁ? মরিয়াটা ইয়ে গেছলাই। ও গুকা, ভিতর গরম অইবো। খাও, খাও, খাও। ভিতর গরম অইবো না নি? ও বাবা, আমারে একটু দেও বা। ভিতর গরম অইবো। ইয়া মালিক, অনে ধরা, অনে ধরা। আল্লাহ। ও ভাই, আমারে দে দুই দম। আমারে দে দুই দম। ভিতর গরম অইবো রে ভাই। গরম অইবো। এই দে, দে বাবা। ও বে বাটর ঘরর বে বাট, তুই খাইলে নি? দূর বিয়াদবর ঘরর বিয়াদব, দূর বিয়াদবর বিয়াদব। ভিতরে করে ভাই বাবা, আমি বুলে বুলে খাইছি। শরিকানা লেফটিনর লাখান হকলটিয়ে ঠান্ডা। কত বড় বিয়াদবর বাচ্চা, আমি তো ই খুঁজেও না, হে নিয়া টান মারিচ্ছে দুইটা। বাবু না জান, তুমি না কইলাই বা ভিতর গরম অইবো। আমার ভিতরটা ইয়ে অই গেছিল ঘুরে টানি টানি, ও ভিতর গরম করলাম দুই দম মারিয়া। ওখানটা লামা, ওখানটা লামা, লারিবা তোর বাসাইতেও আমার ঠান্ডা লাগে। চাচা, সময় মতো না আইলে বাঁচিয়া রে পাইলা না রে ভাইজান। না, এমনিও গেছলাই। ও। এমনিও গেছলাই। বাবা, আল্লাহ তোমার দানে পাঠাই দিছেন আমারে বাঁচাইবার লাগি। ইনো কিতার লাগি ঠান্ডার মাঝে লামছিলায়? আইল কাটাত রে ভাই, আইল কাটাত। আইল কাটাত। ও চাচা, ও সিগারেটটা দেও। রইদো উঠিয়া লামলায় না কেনে? খেস ভিতর গরম অইবো নে, খেস। রইদো উঠিয়া লামলায় না কেনে? খেস ভিতর গরম অইবো নে। ও। ওখানো বই যাবা, আগুনর মাঝে পুরা গরম অই যিবা। ইয়া আল্লাহ, আল্লাহ বাঁচাইছে। আয় না, গরমর দিন কেনে আয় না, যায় না, ঠান্ডা কেনে যায় না, সয় না এই শরীলে ঠান্ডা রে। ও মনাই জানে রে, জানে রে, জানে রে, শীতের যন্ত্রণা। আয় না, গরমর দিন কেনে আয় না, যায় না শীত। জি না, ইতা মাতলে অইতো নায়, গোসল তুমি করতে অইবো। এ রে বাসা, বাপ ভাই করো নাই, বুঝছস নি? এক বাড়ি মারি উলা জেলা মারুলা মারিয়া তুই যাইবোগি। আমি গোসল করতে না, বালটি উল্টি কেনে লইয়া বারইছস? আমারে তাইন মারিতা, আমার বাড়িত থাকইন, আমার বাড়িত খাইন। এ রে, তুমি নু কইলা গোসল করবায়, আব্বারে নু কইলা, তে এখন ইতা মাত মাতো কেনে? ই কইছলাম, ই সময়, ই সময় নায়, বুঝছস? ই সময় গেছে গিয়া। অখন বেইল পড়ি গেছে, আমি গোসল করতাম নায়। এরে, তুমি যুদি আজকে গোসল করো না, তাইলে নানি একটা বিরাট খবর অইযিবো। হয়তো তুমি থাকতায়, আর নয়তো যাইতায়গি। এই, মাইলি রে, কিতা মাতরে আর কিতা কইরে, একটু বুঝিয়া কও চাই। বুঝছি না, না। শুনা, তুমি যুদি গোসল করো, তে ই বাড়িত থাকবা, আর যুদি গোসল করো না, তে চলে যাবে। আমি যাইতাম গি বাড়িত থাকি? অয়। যাইতাম গি? অয়। দেখিল তে রে কে যায়? দেখিল তা। দেখিল তে নি? দেখিল তা। আমি গোসল করতাম না, যাগি। এরে, তুমি গোসল করতায় না? করতাম না, যদি কইলা। হে? করতাম না তো। তে আমার বাড়িত থাকি যাওগি। হ্যাঁ? যাওগি। তোরে কিতা বিয়া করছি আমি এমনে? এমনে বিয়া করছি নি? বাড়িত থাকি যাবার লাগি বিয়া করছি তোরে? তে তুমি গোসল করো না কেনে? আবর বুড়ি 100 বার দে আমি তো কই। 100 বার দে আমি তো কই গোসল করতাম। 100 বার দে কই গোসল করতাম না। তোর আবর বুড়ি, তোর আবর বুড়ি ফেমাইতে, ফেমাইতে উষ্টা মারি দিবি। উষ্টা মারি দিবি। আমার বাপ ভাই আইউক্কা। কিতা করতে আমি বিচার দিমু দেখবায়। তোর বাপ ভাই দিবি। আর কটা দিলে, আর কটা দিলে, আর কটা দিলে, আর কটা। আর কটা দিলে, তোর আবর বুড়ি। এই, তুই আমার মারছত কিতা লাগি? খাইতে নি কয়টা? মাই, মাই, দেখরায়নি, তুতা পাখির তো মুখ ফুটি গেছে। এই, তুই তো কার করে কারে মাতাইরে? কারে মাতাইরাম, তোরে মাতাইরাম। দেখরায়নি, দেখরায়নি, দেখরায়নি। দূর করা, দূর করা, দূর করা, দূর করা। মারলে তোরে মারি দিমু আমি। কিতা মারতি? এরে বাচ্চা। ও মাই, দেখরায়নি। খালি আর খালি। দেখতে নি, দেখি নি। কোনো কোনো আয় তো। খরাফর বুড়ি আবার বাড়াই দিছে। আবার বাড়াই দিছে। খরাফর বুড়ি, খরাফর বুড়ি, খরা। আজকে আমার বাপ ভাই আইবো। তোর বাপ ভাই দিকে করতে? আবার এবড়া করবে তোর বাপ ভাই দিকে। তোরে তো আজকে আমি ও ভাই গো ভাই। তোর কপাল খুলি দিবো। এই ভাই। এই, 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 আজকে গোসল কর। এ রে বাচ্চা। গেল কোন, গেল কোন? ও মাই রে। তোরে আমি জানি। ও মাই গো, হাত ভাঙ্গি লাইছে গো। আজকে গো বেটি তোরে। আজকে গো বেটি। ও আব্বা মারি দিল। মুরগির গলা। ও আব্বা মারি দিল। যা তো বাপরে যা। তোরে এক বাড়ি মারমু, তোর বাপরে আরোকটা, তোর ভাইরে আরোকটা। তুমরারে মারি আমি জেলো যাইমু। কি শীত লাগে আমার, আমি বুঝলাম। আমি বলে গোসল করতাম, আমি বলে গোসল করতাম। কইছি 100 বার আমি গোসল করতাম না, আমি গোসল করতাম না, ঠান্ডা লাগে, শীত লাগে। আমি গোসল করলে করি, না করলে নাই। তুমরার সমস্যা কিতা? হউর বাড়িত থাকলাম করি ওলা কুটা দিতে নি, আমি তোর জামাই। হে, দেখরায়নি। বাপে নষ্ট করছে, ভাইয়ে নষ্ট করছে। আমার উপরে হাত তুলি দে, হাত তুলি দে। কিতা রে অলি? কিতা করে রে বা? না, কিতা না রে ভাই। ওই অলি, যা, উবা, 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 উবা। কিতা রে? বেটা, মনে কর মুসলমানি তো। ইন্না লিল্লাহি, আচ্ছা, উয়ার বার কিতা রে অলি? ই কোন দিন মুসলমানি দিলে? দূর বেটা বিয়াক্কল। ও বয়সো কিতা মুসলমানি দেওয়ার সময় নি রে? আমার বেটার ঠান্ডা দম বাড়ে যায় আর কি। ও বাবা। হ্যাঁ? বেটা মনে শরমাইয়া কইন না। তুকাইয়া দেখো, মনে কয় আন্টির দুলাভাইর গুষ্টির বা। কিতা কইতাম, এই, আমরা দোস্ত, আমরা তো শীত কাটতাম না নি, ওই দেখছাইন, অত ঠান্ডা আমরার হামাইছে না, তুইও মনে হয় আমার দামান্দর লাখান ফুটপাতর গুষ্টির, গোসল করস না, ও সুবা। দূর বেটা, গোসল করতাম না কেনে? ও কুনু সুরত শরীরটা ভিজাই ভিজাইয়া কইয়া শীতখান কাটাই লিতাম। তোর যখন অত শীত, তে ঘর থাকি বারস কেনে, ডাইরেক্ট কুটির ভিতরে হামাইয়া বই থাকতি। ভাই রে ভাই, বারইলাম না অনে। বউ এগুর আইজ 3 দিন ধরি দাস্তর। ও বারইছলাম, ফার্মেসিত কই স্যালাইন লইয়া যাই দেন। বান্দি বাচউক। কিতা কইবায় রে সোনা? কোন সময় ধরি গন্ধ করে? না, তুমি কাম বাড়াইলাইবা, অলিসা? আরে, অলি। বেটা। শরীরে স্যালাইন টানের নি তো? টানবো। না রে ভাই, অত অস্তা নাই দুমা। আমার দুমা, আমারও দিন যাইতো। ও চিন্তা করলাম, যাওগি কই যাইতা? আচ্ছা। কই যাইতা? উবা, উবা রাখ, উবা রাখ। উবা রাখ, দেখি, দেখি বে, উবা রাখ, উবা বে, বাটর ঘরর বে, বাটর। আস্তা শরীরে দেখা যার তোর নাক দুমার গন্ধ করে। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। ইয়া আল্লাহ, বাঁচাও, বাঁচাও। হায় রে ঠান্ডা রে। কিতা গো মা? বেটা নানি। ও আব্বা, বেটা নানি আমারে মারিয়া ধরিয়া বাড়ি থাকি বার করিয়া দিলাইছে। ই কিতা কস বেটি? বাড়ি আমার, ঘর আমার, এ অইলো গি উটরা বইতুল। তুমারে মারিয়া দিলাইছে বাড়ি থাকি বার করিয়া। মুড়ি নু চাচিলিমু এক বাড়িয়া চিনে নি। হ্যাঁ? খবিসর খবিস, ইতরর ইতর, খবিসর খবিস, ফেরেতর ফেরেত কুনাইনর, দুর্গন্ধর দুর্গন্ধ কুনাইনর, সারা শরীলো। ফেরেতর ফেরেত কয়দিন ধরি নাই না, গন্ধ করের। আরে আমার বইনরে মারিয়া বার করিলাইছে। ও বেটি, গোসল উসল করছে নি বেটা? কিওর গোসল করতো আব্বা? আমি বালতি উল্টি লইয়া আইছি, গোসল করার কথা কইছি, তাইন আমারে মারি উড়িয়া বাড়ি থাকি বার গোসল করছে না, নাইছেও না। না। আচ্ছা, আয়, আয় আমার লগে। আয় আব্বা। আয় আমার লগে। ওগুরে বুদ্ধি করিয়া না বাইতা কইব। ও দে, ও দে, এই যে বুদ্ধি একটা না। বুদ্ধি একটা না। কিতা করতা? ও দামান, ও দামান কই রে? ও দামান, ও দামান আমার বুড়ি নাই রে, ও দামান আমার বুড়ি শেষ রে, দামান রে, আমার বুড়ি শেষ রে। হ্যাঁ, কিতা অইছে? আমার বুড়ি, আমার বুড়ি, আমার বুড়ি, তুমার লগে কিতা রাগচুক করছে, ঘাটো পড়ি গেছে রে, দামান। ইয়াল্লা, ইয়াল্লা, কিতা, কিতা, মরি গেছে? হ্যাঁ? মরি গেছে, মরি গেছে, মরি গেছে। হ্যাঁ? সুমনা? সুমনার কিতা অইছে বা? আর কিতা অইতো? তুমি আমার বইনরে কিতা কইছো? আর তাই মনর দুঃখে কষ্টে পানিত পড়িয়া মরি গেছে, কাছর দুলাভাই কুনানো। ই কিতা কছ রে আফজল? আমার বউ পানিত পড়িয়া মরি গেছে। ও আল্লাহ রে। দৌড় মারি কই যা? বাবা, কও নু, আমার বউ পানিত পড়িয়া মরি গেছে, তাইরে তুলাত যাইরাম। ই কিতা কও বা? তুমি যে দৌড় মারি যাইরায়, তুমার নু আখেরি ঠান্ডা, তুমি কি আমার বুড়ি তুলতায় পারবায় নি? ওই ভাই, দুলাভাই, তুমি পানিত লামবায় কিলা? তুমি নু পানিত ডরাও, পানি নু তুমারে খাইলা। ইতা কিতা মাতর, কিতা কও? অখন আমি ঠান্ডার শীত ডরাইলে অইবো নি, আর পানি ডরাইলে অইবো নি? আমার বউ গেছে গি পানিত, আমার বউরে কি আমি তুলতাম অইবো? আমার বউরে কি আমি তুলতাম অইবো? আমারে পানি থাকি তুলা লাগতো না, তুমি গোসল করলে অইবো। তুমার ঠান্ডা শীত কই গেছে, হি? অন থাকি কম্বল ফালাইছো? ইতা কিতা মাতো তুমি? অখন শীত আর ঠান্ডা ডরাইলে অইবো নি? যেমনে উঠিয়া আব্বায় কইছইন আর আফজলে উঠিয়া কইছইন, তুমি ফুসকুনির ঘাটো পড়ি গেছো, পানিত পড়ি গেছো, আমার জান জানো নায়। হুনো রে বাবা, তুমারে বুঝানির লাগি আমরা ই হালত করছি। সব সময় শীত শীত করতায় না, শীতে মানুষরে খায় না। সব সময় গোসল করিয়া নিয়ম অইলো কি পাক পবিত্র থাকতায়। বাবা রে, ই দুনিয়ার লীলা খেলা বুঝা বড় মুশকিল। কার কুন সময় মউত অইবো আল্লাহ ছাড়া কেউ কইতে পারতো নায় রে পুত। আর নাপাক অবস্থায় যুদি মউত অই যায় রে বাবা, উপায় নাই। দুনিয়ার শীত আর গরম আমরা কুনতা সহ্য করতাম পারি না। একবার চিন্তা করি দেখছো নি, কবর জগতো আমরার কিতা হালত অইবো? কবরর আজাব বড় কঠিন, কবরর আজাব সহ্য করবায় কিলা? বাবারে, এখনো সময় আছে, পাঁচ ওয়াক্ত নমাজ পড়ো, পাক পাকিজা থাকো, দেখবায় নি আল্লাহ তুমার উপরে খুশি অইবা রে পুত। অয় আব্বা, ঠিক কথা কইছইন। আমি খালি শীত, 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 শীত কইয়া নানি, পাকে নাপাকে চক্কর দিছি, গোসল করছি না। আল্লায় আমারে মাফ করতা আব্বা, আমি আর শীতরে শীত কইতাম না। আজকে থাকি আমি নিয়ত করলাম, সব সময় গোসল করমু, পাঁচ ওয়াক্ত নমাজ পড়মু, সব সময় পাক পাকিজা থাকমু। ইনশাআল্লাহ, আপনারা আমার লাগি দোয়া করুন।